안녕하십니까. 블루제기 농장입니다. 오늘은 2024년 1월 1일입니다. 우리 구독자님들 새해 인사드리겠습니다. 해피 뉴 이어. 복 많이 받으시고요. 올 한 해 돈 많이 버시고 건강하시고 가족 모두 평화롭게 한 해를 잘 무탈하게 잘 보냈으면 좋겠습니다. 오늘 뭐 할 거냐면 23년 어제 31일 날 그 아는 분 참나무를 하나 뺐어요. 만한 거. 어제는 좀 바빠갖고 영상을 못 찍었습니다. 아침에 좀 늦게 일어나서 오늘 해돋이 보러 가려고 그러다가 날씨가 흐려서 해돋이 보러 안 갔습니다. 매일 뜨는 해 봐도 별 의미도 없을 것 같고 마음가짐이 중요한 거지. 그래서 오늘은 어제 나무를 아름드리 나무 이만한 걸 하나 빼고 5명이 모여가지고 줄 당기고 아주 애를 먹었어요. 그래서 나무 지금 조금 가져왔거든요. 조금 가져왔어. 여기는 우리 정원인데 저쪽에 새로 이제 하우스 짓고 항토방을 하려고 저기를 오늘 바로 여기 철거를 다 했습니다. 고철. 이건 이제 재활용해서 쓸 수 있는 거 쓰고 버릴 건 버리고 고철로 처리를 하려고 지금 저기 다 뜯었습니다. 지금 하드 불 피우고 있고요. 개죽 끓이고 있습니다. 음식물 남았는 거 하고 식은 밥 남았는 거 하고 끓여서 먹이려고. 오늘 지금 이제 장작 패는 거 보여드리려고 지금 장작 패고 있거든요. 이제 조금 많이는 필요 없고 조금 파레토도 얻어왔어요. 우리 후배님 공장에 가서 필요 없는 파레토 가져와서 이거 부셔가지고 뭐 쓸 수 있는 거 쓰고 필요 없는 거는 화목으로 불 떼려고 일단 얻어왔습니다. 너무 많아가지고 조금만 가져왔어요. 그리고 참나무 이거는 이제 거기 그 농사 짓는데 빛이 너무 안 들어와서 이제 빛이 가린다 그래가지고 나무를 베달라 그래서 어제 같이 가서 5명에서 뱄습니다. 요거는 국선 거고요. 전기 충전톱이죠. 충전톱이고 요거는 피스카스 도끼입니다. 이번에 새로 하나 장만했고요. 옛날 이제 무쇠 도끼도 하나 필요하죠. 무거운 거. 요거 좀 가볍거든요. 무거운 게 하나 필요한데 이게 가벼운 거였어? 요거 가벼운 겁니다. 헐. 자, 요걸로 이제 토막을 내서 딱 들어가기 좋은 만큼. 와우. 한번 잘라볼게요. 보통 나무를 하실 때 보면 이렇게 세워서 여기를 쪼개는데 밑에 나무판이 있으면 좋은데 저는 세우면 도끼날이 금방 망가지거든요. 도끼날이. 그래서 이렇게 높여가지고 이 부분을 가게 할 거예요. 그러면 잘 쪼개지니까 생나물대가 잘 쪼개집니다. 조금만 떨어지세요. 많이 필 수 있어요. 화이트. 오. 오이. 도끼질을 한 30년 만에 처음 해봅니다. 30년 만에? 30년 만에. 어릴 때 하고 어릴 때 했어? 헐. 오늘 몸살 나겠다.
이거 안 하다 하면 몸살 나니까. 원래 도끼 잘 때 우통 까고 머리에 끌 하나 묶고 헐. 많이 아, 이렇게 도끼질 해야 되는데. 아빠 이상해. 나이스. 아빠 그건 돌쇠잖아. 돌쇠야. 아빠도 돌쇠거든. 헐. 돈 벌어주는 돌쇠. 돈 벌. 멋스. 많이. 아이고. 지금 요거 하고 있습니다. 너 영상 제대로 찍고 있는 거야? 어? 찍고 있어. 아이씨. PD가 영. PD가 영. 아, 뭐. 카메라 감독이 영. PD 카메라 감독이 영 신차네. 아, 하지 마. 하여튼 올한해 여러분들 새해 복 많이 받으시고 건강하십시오. 오늘은 집에서 지금 요 장작 패는 거 하고 있다는 거 한번 보여드리겠습니다. 이상입니다.